హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతము షార్ట్ క్లాస్ కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ప్రభు వినిపిస్తుంది కదా? ఓకే. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ. సో ఈరోజు షార్ట్ భాగవతం క్లాస్లో మనము శ్రీమద్ భాగవతము మొదటి స్కందము అందులోని 32వ శ్లోకాన్ని ఈరోజు మనం చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. శ్లోకము శ్రీమద్ భాగవతము మొదటి స్కందము 5వ అధ్యాయము 32వ శ్లోకము. ఏతత్ సంసూచితం బ్రహ్మం తాపత్రయ చికిత్సితం యదీశ్వరే భగవతి కర్మ బ్రహ్మని భావితం. ఓ బ్రాహ్మణుడా, అంటే వ్యాసదేవుని సంబోధిస్తూ చెప్తున్నటువంటి, ఓ బ్రాహ్మణుడా, మనుజుని కర్మలన్నింటినీ పూర్ణ పురుషోత్తముడైన శ్రీకృష్ణ భగవాన్ని భక్తియుత సేవకు సమర్పించుటయే సమస్త తాపత్రయములను తొలగించుటకు ఉత్తమోత్తమ నివారణ ఉపాయమని మహాత్ముల చేత నిర్ణయింపబడినది. సో ఈ విధంగా నారద మహర్షి మరి వ్యాసదేవుల వారికి బోధిస్తూ ఉన్నటువంటి భాగవత ఉపదేశము చేస్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే
శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో పూర్వపు శ్లోకంలో నారద మహర్షి తనకు భగవంతుని తత్వజ్ఞానం ఎలా లభించిందో వివరించినటువంటి శ్లోకాన్ని మనము చూసినటువంటిది. సో ఆయన చెప్పినటువంటి దానిని అనుసరించి ఆ భక్తి మరియు సాధువుల సాంగత్వం వలన సృష్టికర్త అయినటువంటి పరమేశ్వరుడైన ఆ వాసుదేవుని యొక్క మాయాశక్తి ప్రభావాన్ని తెలుసుకున్నాను. అదే జ్ఞానము మరియు భక్తి మార్గం అంటే ఆ గుహ్యతమమైనటువంటి జ్ఞానం ఏదైతే ఉందో దాని ద్వారానే, అంటే ఆ భక్తి మార్గం ద్వారా, ఆ జ్ఞానం ద్వారానే జీవులు ఆయన యొక్క శరణారవిందాలను ఆశ్రయించి ఆ పరమధామాన్ని చేరుకుంటున్నారు అంటూ తెలియచేసినటువంటి శ్లోకాన్ని పూర్వపు చూసాం. సో ఈరోజు ఈ శ్లోకంలో నారద మహర్షి వ్యాసదేవునికి మరి తన యొక్క ఉపదేశాన్ని సంక్షిప్తంగా తెలియచేస్తూ ఉన్నటువంటి అంశంగా చూడవచ్చు. సో ఈ క్రమంలోనే నారద మహర్షి ఆ వ్యాసుల వారితో అంటూ ఉన్నటువంటిది, ఏతత్ సంసూచితం బ్రహ్మన్ తాపత్రయ చికిత్సితం యదీశ్వరే భగవతి కర్మ బ్రహ్మని భావితం. ఓ వ్యాసదేవా, మనుజుని కర్మలన్నింటినీ ఆ పూర్ణ పురుషోత్తముడైన శ్రీకృష్ణ భగవానుని భక్తియుత సేవకు సమర్పించుటయే సమస్త తాపత్రయములను తొలగించుటకు ఉత్తమోత్తమమైనటువంటి నివారణ ఉపాయమని మహాత్ముల చేత నిర్ణయించబడినది అంటూ చెప్తూ ఉన్నటువంటిది. సో అంటే ఇక్కడ ఆ తాపత్రయ అనేటువంటి పదం చెప్తూ ఉన్నటువంటి, అంటే తాపత్రయం అంటే త్రివిధ తాపముల గురించి చెప్తూ ఉన్నారు. ఎందుకంటే జీవుడు సాధారణంగా 3 రకాలైనటువంటి బాధలను అనుభవిస్తూ ఉంటాడు అనేది మనకి ఇక్కడ సాధారణంగా శాస్త్రాల్లో చెప్పబడుతూ ఉన్నటువంటిది. ఆధ్యాత్మిక తాపము, ఆది భౌతిక తాపము, ఆది దైవిక తాపము అనేటువంటి 3 రకాలైనటువంటి తాపాలను మనిషి జీవితంలో ఈ భౌతిక జగత్తులో ఆ భగవంతుని యొక్క మాయాశక్తిని ఆశ్రయించి ఉన్నప్పుడు అతడు అనుభవిస్తూ ఉంటుంటాడు. సో వీటన్నిటిని తొలగించుకొని ఆ పూర్ణ పురుషోత్తముడైన మరి ఆ పరమేశ్వరుడు అయిన శ్రీకృష్ణ భగవానుణ్ణి ఆశ్రయించి నట్లయితే మరి ఈ తాపత్రయాలన్నీ కూడా తొలగిపోతాయి. అంటే ఆ భగవంతుని పాదార విందాలను ఆశ్రయించి ఆయనకు భక్తియుత సేవ చెయ్యడమే ఈ జీవుడి యొక్క ఏకైక మార్గము అంటూ చెప్పబడుతూ ఉన్నటువంటి శ్లోకంగా చెప్పుకోవచ్చు దీన్ని కదా. సో కనుకనే ఆయన ఉత్తమమైనటువంటి వాటిలో మహోత్తమమైనటువంటి నివారణ ఉపాయం ఏంటి? జీవుడు ఈ భౌతిక జగత్తులో తాను అనుభవిస్తూ ఉన్నటువంటి తాపత్రయాల నుండి బయటపడి ఈ దుఃఖాలయం అశాశ్వతమైనటువంటి దీని నుండి బయటపడేటువంటి మార్గాన్ని మనకి మహాత్ములైనటువంటి వారు అనుభవపూర్వకంగా ఇచ్చినటువంటి విషయాలను చెప్తూ ఉన్నారు.
సో అదే విషయము పూర్వపు శ్లోకాలలో కూడా చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే, మరి ఆయనకు మరి ఈ రకాలైనటువంటి అన్ని అంశాల నుండి బయటపడి ఆయన సంపూర్ణంగా అమరుడైనటువంటి విషయానికి కారణము ఆ భాగవతములు బోధించినటువంటి పరమ గుహ్య జ్ఞానము. అదే అంతకుముందు శ్లోకాలలో చెప్తారు వారు. వేదాంతులైనటువంటి భక్తి వేదాంతులైనటువంటి సాధువులు అక్కడ నుండి నిష్క్రమించు సమయమున వారు నాకు పరమ గుహ్య జ్ఞానమును ఉపదేశించిరి. మరి అటువంటి గుహ్యతమమైనటువంటి ఆ జ్ఞానము ద్వారానే నేను ఆ భగవంతుని యొక్క సృష్టికర్త, స్థితికర్త, లయకర్త అయినటువంటి ఆ పూర్ణ పురుషోత్తముడైన శ్రీకృష్ణ భగవానుని యొక్క శక్తి ప్రభావాన్ని నేను స్పష్టంగా తెలుసుకోగలిగితిని. మరి దానిని తెలుసుకోవడము ద్వారానే, దానిని ఎరగడము ద్వారానే ఈ సర్వ మానవాళి దేవదేవుని శంతకు, అంటే ఆ దేవదేవుని యొక్క పాదార విందాలను ఆశ్రయిస్తారు, సంపూర్ణంగా శరణాగతులవుతారు అనేటువంటి విషయాన్ని చెప్పినటువంటిది చూసాము పూర్వపు శ్లోకాలలో. సో కనుకనే చెప్తూ ఉన్నారు ఆయన. దాని కొనసాగింపుగా సంక్షిప్తం చేస్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఓ వ్యాసదేవా, ఆయన ఇక్కడ చెప్తున్నారు వ్యాసుల వారికి. ఎందుకంటే ఆయన మరి వ్యాసుల వారు దేని కొరకై చింతిస్తూ ఉన్నాడో ఆ విషయాన్ని ఆయన యొక్క ఆధ్యాత్మిక ఆచార్యుడిగా ఆయనకు తెలియచేస్తూ ఉన్నటువంటిది. అందులోనూ ప్రామాణికుడైనటువంటి వాడు, పరంపరలో ఉన్నటువంటి వాడుగాను చెప్పబడుతూ ఉన్నటువంటిది. ఆయన ఒక రకంగా బ్రహ్మ మానసపుత్రుడు. మరి అటువంటి ఆయన గురువు కూడాను బ్రహ్మ. సో ఈ జ్ఞానాన్ని బ్రహ్మ మరి దేవదేవుడి నుండి పొందినటువంటిది, తదుపరి ఆయన పొందాడు. అలాగే భాగవతములు కూడా ఆయనకి మరి పరమ గుహ్య జ్ఞానాన్ని బోధించినటువంటిది. సో కనుక ఇప్పుడు ఈయన ఒక ప్రామాణికమైనటువంటి ఆచార్యుడు, ప్రామాణికమైనటువంటి బోధకుడుగా ఆయన్ని తీసుకోవచ్చు. అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తున్నారు, శ్రీకృష్ణ భగవాను దివ్య లీలలను అత్యంత శ్రద్ధతో ప్రామాణికులైనటువంటి వారి నుండి శ్రవణం చేయుట జీవితం సర్వ దుఃఖముల నుండి ఉపశమనమును పొందుటకు లేదా ముక్తి మార్గమును తెరుచుటకు అత్యంత సుగమము మరియు ఆచరణీయమైన విధానమని నారదముని తన స్వభావము ద్వారా ఎరిగి ఉన్నాడు. అంటే ఇక్కడ నారదులు వారు చెప్తూ ఉన్నటువంటివి తన యొక్క గొప్పతనాన్ని గురించి చెప్పట్లేదు. నిన్న ప్రభు అడిగారు కొంత. వాస్తవానికి నారదులు వారు ఇవన్నీ చెప్తున్నారంటే ఆయన యొక్క గొప్పతనాన్ని గురించి కాదు. ఆయన భగవంతుని యొక్క అనుగ్రహము, భాగవతుల యొక్క అనుగ్రహం ద్వారా ఏ విధంగా తాను ఉద్ధరించబడ్డాడో చెప్తున్నాడు. భగవంతుని కరుణ ద్వారా అతడు వచ్చాడని చెప్పాడు తప్ప, నేనేదో స్వకృతి చేసి నేను జ్ఞానాన్ని పొంది నేను వాళ్ళకి సేవ చేస్తే వాళ్ళు అనుగ్రహించినాను, నేను కష్టపడి సంపాదించుకున్నాను అని చెప్పలేదు ఆయన ఎక్కడ కూడా. ఆయన చెప్తూ ఉన్నటువంటిది భగవంతుని యొక్క అనుగ్రహము, ఆ సాధువుల యొక్క సాంగత్వం వలన ఆ దివ్య జ్ఞానము నాకు అనుభూతమైనది అంటూ చెప్తూ ఉన్నారు. కాకపోతే దానికి ఆయన ఏ విధంగా తత్వాన్ని అవగాహన చేసుకోవడానికి ఉండవలసినటువంటి లక్షణాలను గురించి చెప్పినటువంటిది. సో కనుక మరి ఆ విధమైనటువంటి స్వ అనుభవము ద్వారా చెప్పబడినటువంటి అంశాలను మరి ఏంటి అంటే ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలలను, అంటే ఇక్కడ ఆయన గురించి చెప్పుకుంటున్నాడంటే దాని అర్థము ఆ భగవంతుని యొక్క లీలలను ఎంతో శ్రద్ధగా శ్రవణం చేయడము, అలాగే భగవంతుని యొక్క విశుద్ధ భక్తుల సేవ చేయడము,
వారి యొక్క సాంగత్వములో ఉండడము వల్లనే నేను మరి సాధారణమైనటువంటి మానవులు పడేటువంటి అందరిలో ఒకటిగా ఉన్నటువంటి నేను మరి వాటి నుండి బయటపడి ఆ భగవంతుని యొక్క దివ్య అనుభూతిని బ్రహ్మజ్ఞానాన్ని పొందాను అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే బ్రహ్మజ్ఞానాన్ని పొందడానికి మార్గాన్ని ఆయన చెప్తున్నారు, అంతేకాని ఆయన యొక్క గొప్పతనాన్ని గురించి అని కాదు అక్కడ. సో అందుకే ఇక్కడ చెప్తూ ఉన్నారు, ఆ భగవంతుని శరణార విందాలను ఆశ్రయించడమే వాస్తవమునకు మరి జీవుడు ఈ భవబంధనముల నుండి బయటపడడానికి, సర్వ దుఃఖముల నుండి ఉపశమనము పొందడానికి ఏకైక మార్గము అంటూ చెప్తూ ఉన్నటువంటిది. కానీ ఈ భౌతిక జీవితమంతా కూడా దుఃఖపూర్ణమైనటువంటిది. అందుకే చెప్తారు, ఈ భౌతిక జగత్తు దుఃఖాలయం అశాశ్వతం అని చెప్పబడుతూ ఉన్నటువంటిది. మరి ఈ దుఃఖపూర్ణమైనటువంటి ఈ భౌతిక జగత్తులో కామ్యకర్మ రతులమై ఉన్నటువంటి కాలము మూర్ఖులమైనటువంటి అని చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. మూర్ఖులమైనటువంటి మనము అంటే మూర్ఖులైనటువంటి జనులు దేహము మనసుకు సంబంధించినటువంటి తాపములను, అంటే వాటిని శరీరం వల్ల కలిగేటువంటి బాధలు మనం చూస్తూ ఉంటాము. అనుభవపూర్వకంగా ఈ శరీరాన్ని పొందడం వల్ల ఈ శరీర పరంగా కొన్ని బాధలను అనుభవిస్తూ ఉంటుంటాం. సో అదే దేహం, అలాగే మనసు సంబంధించినటువంటి బాధలు, మానసికమైనటువంటి కూడా కొన్నిసార్లు వాటిని ఏదో విపరీతంగా తీసుకొని మనం ఎవడో ఏదో అన్నాడు లేకపోతే ఏదో జరిగినవి అనేటువంటి ఈ శరీరం వల్ల పొందేటువంటి బాధలు, మనసు వల్ల పొందేటువంటి బాధలు కలుగుతూ ఉంటుంటాయి. అటువంటి ఈ బాధలనే మనకి సో ఆధ్యాత్మికమైనటువంటి తాపాలు అని చెప్తూ ఉంటారు. త్రివిధ తాపాలలో ఒకటిగా ఆధ్యాత్మికమైనటువంటి తాపాలు మరి ఆ దేహము మనసు వల్ల మనసుకు సంబంధించినటువంటి తాపాలు. ఇక రెండవ రకమైనటువంటి తాపాలు ఈ ప్రకృతి శక్తులు ద్వారా కలిగేటువంటివి. మరి దైవిక కారణాలు అని చెప్తూ ఉంటారు. సో కాబట్టి ప్రకృతిమైనటువంటి విపత్తులు మనకు అప్పుడప్పుడు కనుగుతూ ఉంటాయి కదా, భూకంపాలు రావడము, సునామీలు, తర్వాత అప్పుడప్పుడు వైపరీత్యాలుగా మనకి కోవిడ్ లాంటి ఇలాంటివన్నీ కూడా ఈ ప్రకృతి విపత్తుల ద్వారా కలిగేటువంటి తాపములు. వీటినే ఆది దైవిక తాపములు అని చెప్తూ ఉంటుంటారు. ప్రకృతి శక్తుల వలన, దైవీ కారణాల వల్ల కలిగేటువంటి తాపాలు. ఇక మన చుట్టూ ఉన్నటువంటి ఇతర జీవుల వల్ల కూడా కొన్ని తాపములు కలుగుతూ ఉంటాయి. వీటన్నింటినీ శమింపచేసేటువంటి వాటి కోసం ఈ అల్పబుద్ధులైనటువంటి వారు కొన్ని సృష్టించి చేస్తూ ఉంటుంటారు. కానీ అవేవి కూడా పౌర్ణంగా ఇట్టి త్రివిధ తాపములలో జీవిస్తూ సమస్త ప్రపంచం కూడా తీవ్రమైనటువంటి సంఘర్షణ కలుపుతూ ఉన్నటువంటిది. సో అప్పుడప్పుడు అంటుంటారు కదా, మరణం లేకుండా చేయడానికి ప్రయత్నాలు ఇవి ఏదో చేస్తూ ఉంటారు. కానీ ఇక్కడ శ్రీల ప్రభుపాదులు వారు కన్క్లూడ్ చేస్తూ ఉన్నటువంటి అంశం ఏంటంటే, దేవదేవుడైనటువంటి ఆ పరమేశ్వరుడు అయినటువంటి శ్రీకృష్ణ భగవానుని కరుణ లేకుండా, ఇక్కడ ముఖ్యంగా నారదుల వారి యొక్క సంఘటన ఎందుకు చెప్తున్నారు అనేటువంటి దాన్ని అవగాహన చేసుకున్నట్లయితే, ఆ భగవంతుని యొక్క కరుణ లేనిదే ఎటువంటి ప్రణాళిక కానీ నివారణ ఉపాయం కానీ ఈ భౌతిక జగత్తులో శాంతిని కానీ ప్రశాంతతను కానీ కలగజేయలేదు అని తెలుసుకోలేకుండా ఈ భౌతిక ప్రకృతి పైన ఆధిపత్యం చలాయించడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటిది. కానీ మరి నిజమైనటువంటి విజయ రహస్యం ఏంటనేది ఇక్కడ ఆయన చెప్పినటువంటిది. ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని
మరి సాధారణంగా ఆ పరతత్వము 3 రకాలుగా అనుభూతమవుతూ ఉంటుంది. నిరాకార బ్రహ్మంగానో, లేదా హృదయస్థ పరమాత్ముడుగానో, లేదా భగవంతునిగానో అర్చించవలసి ఉన్నటువంటిది. అదే ప్రతి జీవుడి యొక్క సహజం. కానీ ఈ భౌతిక జగత్తులో మేధావులము, శాస్త్రవేత్తలము అని విర్రవీగుతూ ఏదో చేయాలని ప్రయత్నం చేస్తూ, కానీ ఏవి కూడా ఆ భగవంతుని యొక్క పాదార విందాలను ఆశ్రయించడమే. ఎందుకంటే మరి శ్రీకృష్ణ భగవానుని దివ్య లీలా శ్రవణము లో సంపూర్ణంగా నిమగ్నమై ఉండడమే అత్యుత్తమమైనటువంటి మార్గము అని చెప్తారు. అంటే భక్తియుత సేవ, ఆ దేవదేవుని యందు భక్తియుతమైనటువంటి సేవను చేయడం తప్ప వేరొక మార్గం లేదు. శాంతి పురోగతులు పొందడానికి ఇది ఒక్కటే మార్గము. సో మరి ఈ కలియుగంలో మనకి అందించబడినటువంటి విధానం హరినామ జపము, సంకీర్తనము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఈ యుగధర్మంలో ఆ హరినామాన్ని ఆశ్రయించి ఆ భగవంతుని పాదార విందాలను ఆశ్రయించడమే సర్వ విధములైనటువంటి భౌతిక కర్మల నుండి ముక్తి పొందడానికి ఉన్నటువంటి ఏకైక మార్గము అని చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. భాష్యంలో చాలా చక్కగా వివరించబడి ఉన్నటువంటి ఉంది. సో కాబట్టి అందరూ కూడా ఒకసారి భాష్యాన్ని చదవండి. శ్రీల ప్రభుపాదుల వారు చాలా చక్కగా వివరించి ఉన్నారు. సమయం కొంచెం క్లాస్ కాబట్టి మనం దీన్ని హరే కృష్ణ సంక్షిప్తం చేస్తున్నాం. జగద్గురు శ్రీల ప్రభుపాదుకి జై. జై.